지상에서 부르고 싶은 노래. 이기철. 어떤 노래를 부르면 내 한 번도 바라보지 못한 짐승들이 즐거워질까? 어떤 노래를 부르면 내 아직 만나지 못한 사람들도 까치도 즐거워질까? 급히 달려와 내 등 뒤에 연자한 시간들과 노동으로 부은 소의 발등을 위해 이 세상 가장 청정한 언어를 빌어 살아있는 모든 것들의 나를 노래하고 싶다. 나이 들기 전에 늙어버린 단풍잎들은 내 가슴팍을 한번 때리고 곧 땅속으로 묻힌다. 죽기 전에 나무 둥치를 감고 타오르는 전녁노을은 지상의 죽음이 저렇게 아름답다는 것을 가르치는 걸까? 살이 연하는 건가 배들은 태어나 첫 번째 배어무는 어린아이의 갓 돋은 치아의 기쁨을 위해 제 살을 바치고 군집으로 몰려오는 어둠은 제 깊은 속에다 아직 밤길에 서툰 새끼 짐승들을 위해 군데 군데 별들을 박아 놓았다. 우리가 아무리 높이 올라도 검은 새가 나는 하늘을 밟을 수는 없고 우리가 아무리 정미를 향해 손짓해도 정적으로 날아간 흰나비의 길을 걸을 수는 없다. 햇빛을 몰아내는 밤은 늘 기슬에서부터 몰려와 대지의 중심을 덮고 고갈되기 전에 바다에 닿아야 하는 물들은 쉬지 않고 하루로 내려간다. 병들도 친숙해지면 우리의 외로움 덮어주는 이불이 된다. 산과 들판에 집 없이도 잠드는 목숨을 위해 거칠고 무딘 것들을 달래는 것이 지혜의 첫걸음이다. 달콤하지 않아도 된다. 내 부르는 노래가 발 시른 짐승의 무릎을 덮는 지피기만 하다면 향기롭지 않아도 된다. 내 부르는 노래가 이슬 한 방울에도 온몸이 젖는 풀벌레의 날개를 가릴 수 있는 둥글고 넓은 나뭇잎이기만 하다면 향기롭지 않아도 된다. 내 부르는 노래가 이슬 한 방울에도 온몸이 젖는 풀벌레의 날개를 가릴 수 있는 둥글고 넓은 나뭇잎이기만 하다면